ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރްޙަބާ. މިއަދުވެސް އަނެއްކާ ތިކުދިންނަށް މި ބައްދަލުކޮށްލީ ހައްވަ އާންޓީ އިނގޭ. މިއަދު އާންޓީ މިއުޅެނީ ތިކުދިންނަށް އާ ފިލާވަޅެއް ނަގައިދޭން. އެހެންވީމަ މިއަދުގެ ކުލާސް ފެށުމުގެ ކުރިން އެންމެ ފުރަތަމަ ދުޢާ ކިޔާލާން އިނގޭ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލައިފި ދޯ؟ ދެން މިއޮތީ މި ހަފްތާގެ ސޫރަތް. މި ހަފްތާ ތިކުދިން ދަސްކޮށްލަން ޖެހޭ ސޫރަތަކީ ސޫރަތުލް ތަކާޘުރު. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ހަފްތާ ނިމިގެން ދާން ވާއިރަށް މި ސޫރަތް ވަރަށް ފަރިތަކޮށް ކިޔަން ދަސްކޮށްލަން. އެހެންވީމަ އާންޓީ ދެން ދައްކާލާނަން ތިކުދިންނަށް ސޫރަތް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. صدق الله العظيم. ކޮބާ ހުރިހާ ކުދިން ވެސް ސޫރަތް ކިޔާލިތަ؟ ވަރަށް ރަނގަޅު އިނގޭ. މި ހަފްތާގަ ތިކުދިންނަށް އާންޓީމެން މި ގެނެސްދެނީ ގޭތެރޭގެ އަދަބުތަކާ ބެހޭ ގޮތުން މައުލޫމާތުކޮޅެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް މި ފިލާވަޅު ވެސް އަޑުއަހާލާ ދަސްކުރަން އިނގޭ. އަދި ތިކުދިން ވާނެ މި ދުޢާތައް ކިޔަން އިނގޭ. އެހެންވީމަ އާންޓީ ދެން ދައްކާލާނެ ތިކުދިންނަށް ދުޢާ. ގެއަށް ވަންނަމުން ކިޔާނީ ކީކޭ؟ بسم الله ولجنا وبسم الله خرجنا وعلى ربنا توكلنا. ހުރިހާ ކުދިން ވެސް ގޭގެއަށް ވަންނައިރު މި ދުޢާ ކިޔާލައްޗޭ. ގެއިން ނިކުންނަމުން ކިޔާނީ ކީކޭ؟ بسم الله توكلت على الله ولا حول ولا قوة إلا بالله. ފާހާނައަށް ވަންނަމުން ކިޔާނީ ކީކޭ؟ بسم الله، اللهم إني أعوذ بك من الخبث والخبائث. ފާހާނައިން ނިކުންނަމުން ކިޔާނީ ކީކޭ؟ غفرانك. ނިދަން އޮށޯންނަމުން ކިޔާނީ ކީކޭ؟ اللهم باسمك أموت وأحيا. ނިދާ ހޭލުމަށްފަހު ކިޔާނީ ކީކޭ؟ الحمد لله الذي أحيانا بعدما أماتنا وإليه النشور. މި ހަފްތާގަ އާންޓީ ތިކުދިންނަށް ނަގައިދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްތަ؟ ކޮން ފިލާވަޅެއްހެން ހީވަނީ؟ ހައްވަ އާންޓީ މި ހަފްތާގަ ތިކުދިންނަށް ކިޔާލަދޭން މިއައީ އަރަބި އިނގޭ. ދެ އަކުރެއް ކިޔާލަދޭން ވެގެން މި ހަފްތާގަ މިއައީ. އެހެންވީމަ މިހާރު މިއުޅެނީ ތިކުދިންނަށް މިއަދު ތިކުދިން ދަސްކުރަން މިއުޅެނީ ކޮން ދެ އަކުރެއްކަމާ އަދި މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވެގެން ދާނީ ފިލާވަޅު ނިމިގެން ދާއިރުގަ ކޮން އެއްޗެއް ދަސްކޮށްލައިގެންކަން ކިޔާލަދޭން އިނގޭ. ވަރަށް ރަނގަޅަށް އަޑުއަހާލައްޗޭ ތިކުދިން. މިއަދު ތިކުދިން ދަސްކުރާނީ ރާ ޟާދުގެ މަޚްރަޖަކީ ކޮބައިކަން. މި ދެ އަކުރު ރާ ޟާދު މަޚްރަޖައިން ކިޔަން ދަސްކުރަން. ރާ ޟާދު މި އަކުރުތަކުން ފެށޭ ދޭއްޗެއްގެ ނަން ބުނަން. ރާ ޟާދު މި އަކުރުތަކުން ފެށޭ އެއްޗެއް ކުރެހުމަށްފަހު ނަން ލިޔަން. މިއަދު ތިކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ ރާ ޟާދުގެ މަޚްރަޖަކީ ކޮބައިކަން ބުނުމުން. މި ދެ އަކުރު ރާ ޟާދު މަޚްރަޖައިން ކިޔަން ދަސްކުރުމުން. ރާ ޟާދު މި އަކުރުތަކުން ފެށޭ ދޭއްޗެއްގެ ނަން ބުނަން އެނގުމުން. ރާ ޟާދު މި އަކުރުތަކުން ފެށޭ އެއްޗެއް ކުރެހުމަށްފަހު ނަން ލިޔަން އެނގުމުން. ކޮބާ ހުރިހާ ކުދިން ރެޑީތަ؟ މިހާރު ތިކުދިންނަށް އެނގިއްޖެތަ ތިކުދިންނަށް މިއަދު އާންޓީ ކިޔާލަދޭން މިއުޅެނީ ކޮން ދެ އަކުރެއްކަން؟ ވަރަށް ރަނގަޅު. އެއީ ކޮން ދެ އަކުރެއްތަ؟ ރާ ޟާ. ރާ ޟާ. މި ދެ އަކުރު ތިކުދިންނަށް އާންޓީ ކިޔާލަދޭން މިއުޅެނީ އިނގޭ. އެހެންވީމަ ދެން އާންޓީ ދައްކާލާނަން ތިކުދިންނަށް މި އަކުރުތައް އަދާކުރާ މަޚްރަޖަކީ ކޮބައިކަން. މިބައިވެސް ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން އިނގޭ. ދެން އަދި އާންޓީ ތިކުދިންނަށް ދައްކާލާނަން އޭގެ ފަހުން މި އަކުރުތަކުން ފެށޭ ބައެއް އެއްޗިހި އިނގޭ. ތިކުދިން ހަނދާނުގަ ބަހައްޓައްޗޭ އިނގޭ އާންޓީ ދައްކާލާ އެއްޗިހި. ރާގެ މަޚްރަޖް. ރާގެ މަޚްރަޖަކީ ދުލުގެ ކޮޅު ހިރުގަނޑާ ވީ ފަރާތުން މަތީ ދަތްޕިލާގައި ޖައްސައިގެން ކިޔުމެއް. ރާ ކިޔުމުގައި ދޫ ޖެހޭނީ ހަތްވަނަ ދަތާ ހަމައިންނޭ. ތިކުދިން ހިނގާބަލަ އާންޓީއާއެކީ ކިޔާލަން. ރާ، ރާ، އަރް، އިރް. ދެން މިއޮތީ ޟާދުގެ މަޚްރަޖް. ކޮބާތަ ޟާދުގެ މަޚްރަޖަކީ؟ ޟާދުގެ މަޚްރަޖަކީ ދުލުގެ އަރިމަތީ ކައިރި ކަނާތް ފަރާތާ ނުވަތަ ވާތް ފަރާތާ ނުވަތަ ދެފަރާތް އެކީ ކޮލުދަތްތަކުގައި ޖައްސައިގެން ކިޔުން. މިސާލަކަށް، އަލް، އިލް. ތިކުދިން ވެސް ކިޔާލަބަލަ. ޟާދު، އަލް. ޟާދު. މީ ކޮން އެއްޗެއްތަ؟ ޟިފްދަޢު. ޟާދުން، ޟައު. ޟާދުން، ޟިރުސް. އަދި އެއްފަހަރު ކިޔާލަން. ޟާދުން، ޟިފްދަޢު. ޟިފްދަޢުންނަކީ ފްރޮގް. ޟާދުން، ޟައު. ޟައުއަކީ އަލި. ޟާދުން، ޟިރުސް. ޟިރުސްއަކީ ދަތް. ރާ. ކޮބާ ހުރިހާ ކުދިން ވެސް ކިޔާލަބަލަ. ރާ. ރާއިން ރިޖުލުން. ރާއިން ރިޖުލުން. ރާއިން ރިސާލަތުން. ރާއިން ރިސާލަތުން. ރާއިން ރަޖުލް. ރާއިން ރަޖުލް. ރާ. ރާއިން ރުއްމާން. ރާއިން ރުއްމާން. ރާއިން ރަމްލުން. މިހާރު އާންޓީ ތައްޔާރުވެލައިގެން މީނީ މިއަދު ތިކުދިންނަށް ނަގައިދެވުނު ދެ އަކުރާ ގުޅުވައިގެން ކުޑަކުޑަ ހަރަކާތެއް ކުރިއަށް ގެންދަން އިނގޭ. ތިކުދިންގެ މަސައްކަތަކީ އަކުރުން ފެށޭ އެއްޗެހީގެ ނަންތައް ކިޔާލަންވީ އިނގޭ. މިއަދު ނަގައިދިން އަކުރުން ފެށޭ ތަސްވީރުތައް މިހާރު އެބަ ފެނޭނު ތިކުދިންނަށް ދޯ؟ އެހެންވީމަ ތިކުދިން ކިޔާލަންވީ. ކިޔާލީމަ އާންޓީ ދަތި ހިއްޕާލާނެ. ތިކުދިންނަށް އިނގޭނެތަ ފާހަގަ ކުރަން؟ އިނގޭނެ ދޯ ތި ހުރިހާ ކުދިންނަށް ވެސް. އެހެންވީމަ ތިކުދިން މިހާރު ތި ތިބީ ތައްޔާރަށޭނު ދޯ؟ އެހެންވީމަ އާންޓީ ވެސް ތައްޔާރު އިނގޭ. މިހާރު މި ކާޑުން ތިކުދިންނަށް ފެންނަނީ މިއަދު ނަގައިދިން ކޮން ތަސްވީރެއް ފެންނަނީ؟ މިއަދު ނަގައިދިން އަކުރަކާ ގުޅޭ ތަސްވީރެއް އެބަ މި ކާޑުގަ ފެންނަން ދޯ؟ ކޮން ތަސްވީރެއްބާ އެއީ؟ މީތަ؟ ކުއްރަތުން މީތަ؟ ނޫން ދޯ؟ މިއަދު މިކުދިން މި ދަސްކުރަނީ ކޮން ދެ އަކުރެއް؟ ރާ އަދި ޟާދު ދޯ؟ އެހެންވީމަ ކޮން އެއްޗެއްބާ ފެއްޓެނީ ޟާދުން މި ތަސްވީރުން؟ ތިރިން މި ފެންނަނީ ކޮން އެއްޗެއް މީ؟ ޟިފްދަޢުން. ރަނގަޅަށްތަ މި ބުނެވުނީ؟ އަޅެ ހިނގާބަ ތިކުދިން ވެސް ކިޔާލަން ދޯ؟ ޟިފްދަޢުން. އެހެންވީމަ މި ދަތި ހިއްޕާލާނަން އާންޓީ މިހެން، ޟިފްދަޢުންނާ ސީދާވާ ގޮތަށް. އަދި އެބައޮތްތަ ޟާދު މި އަކުރުން ފެއްޓޭ އެހެން ތަސްވީރެއް މި ކާޑުގަ ފެންނަން؟ ނެތް ދޯ؟ އެހެންވީމަ ދެން ތިކުދިންނަށް ދައްކާލާނަން ދެވަނަ ކާޑެއް. މި ކާޑުން ތިކުދިންނަށް އެބަ ފެނޭތަ ޟާދު މި އަކުރުން ފެށޭ އެއްވެސް އެއްޗެއް؟ އެބަ ފެނޭ. މީ ކޮން އެއްޗެއްތަ؟ ޟިރުސް. ޟާދުން ޟިރުސް. އެހެންވީމަ ދެން ކިހިނެއް ހަދާލަން ޖެހޭނީ؟ އާންޓީ މިއާ ސީދަލަށް ދަތި ހިއްޕާލަނީ އިނގޭ. އަދި އެބައޮތްތަ؟ ތިރިން މި ފެންނަނީ ކޮން އެއްޗެއް؟ ފަރާޝަތުން. އަޑުއަހާލައްޗޭ، ކޮން އަޑަކުންތޯ މި ފެއްޓެނީ އިނގޭ. ފަރާޝަތުން. ކޮން އަޑަކުން މި ފެށެނީ؟ ފާފު ދޯ؟ ފާގެ އަޑުން ފެއްޓެނީ. އެހެންވީމަ އެއީ މިއަދު މިކުދިން ދަސްކުރާ އަކުރެއް ނޫން ދޯ؟ މިއަދު މިކުދިން މި ދަސްކުރަނީ ރާ އަދި ޟާދު. އެހެންވީމަ މިއޮތީ ކޮން އެއްޗެއްތަ ފެންނަން؟ ޟައު. އެއީ ކޮން އެއްޗެއް؟ އެއީ އަލި އިނގޭ. ދިއްލާލާފަ އޮތް ބޮތްކެއް މިއޮތް ފެންނަނީ ދޯ؟ އަލިވެފައެއްނު މިއޮތީ ދޯ؟ އެހެންވީމަ ތިރިން މި ފެންނަނީ ކޮން އެއްޗެއްތަ؟ ޤާރިބް. ޤާރިބަކީ އެއީ ދަތި ހިއްޕާލަންވީތަ؟ މިއަދު މި ނަގައިދޭ އެއްވެސް އަކުރަކާ ގުޅޭތަ އެބަގެން؟ އަޑު އަހާލައްޗޭ. ޤާރިބް. ނޫން ދޯ؟ އެއީ ޤާފުން ފެއްޓޭ އެއްޗެއް ދޯ؟ ދެން ތައްޔާރުކޮށްލާފައި ދެވަނަ ހަރަކާތް ތިކުދިންނަށް ދައްކާލާނަން އިނގޭ. ތިކުދިން ތައްޔާރުތަ؟ މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ މިއަދުގެ ދެވަނަ ހަރަކާތް އިނގޭ. ދެވަނަ ހަރަކާތުގަ ތިކުދިން ޖެހޭނީ ހަމައެކަނި ރާ މި އަކުރުން ފެށޭ ތަސްވީރުތައް އާންޓީއަށް ހޯދަން އެހީތެރިވާން އިނގޭ. ދެން އާންޓީ އެ ތަސްވީރުތަކުގަ ބޮޅު އަޅާލާނެ. އެހެންވީމަ ކުދިން ތައްޔާރުތަ؟ އެހެންވީމަ ކުދިން ބަލާބަ، މީ ކޮން އެއްޗެއްތަ މި ފެންނަނީ؟ ކިޔާލާނަން އިނގޭ. އަޑުއަހައްޗޭ. ތިކުދިން ޖެހޭނެ ފާހަގަކުރަން ކޮން އަޑަކުންތޯ ފެއްޓެނީ އިނގޭ. ރާ އަކުރުން ފެއްޓެންޏާ ތިކުދިން ބުނެދޭން ވާނެ އިނގޭ. ރިސާލަތުން. ކޮބާ ކޮން އަޑަކުންބާ މި ފެއްޓުނީ؟ ރާގެ އަޑުންތަ މި ފެއްޓުނީ؟ ރިސާލަތުން. އެހެންވީމަ ފާހަގަކޮށްލާ ބޮޅެއް އަޅާލާނެ އިނގޭ. މީ ކޮން އެއްޗެއް؟ ޟިފްދަޢުން. ކޮން އަކުރެއްގެ އަޑަކުން ފެއްޓޭ އެއްޗެއްތަ މިކުދިން މި ހޯދަނީ؟ ރާ މި އަކުރުން ފެއްޓޭ އެއްޗެހި މިކުދިން މި ހޯދަނީ ދޯ؟ އެހެންވީމަ އަދި އެއްފަހަރު އިނގޭ. ޟިފްދަޢުން. ކޮން އަޑަކުންބާ މި ފެއްޓެނީ؟ ޟިފްދަޢުން. ރާގެ އަޑުންތަ؟ ނޫން ދޯ؟ އެހެންވީމަ ބޮޅެއް ނާޅާނެ އިނގޭ. ދެން މީ ކޮން އެއްޗެއްތަ؟ ރުއްމާން. ކޮން އަކުރެއްގެ އަޑުން މި ފެއްޓެނީ؟ ރުއްމާން. ބޮޅެއް މި އަޅާލީ. ރަނގަޅުވާނެބާ؟ ރަނގަޅުވާނެ ދޯ؟ ރާގެ އަޑުންނެއްނު މި ފެއްޓުނީ ދޯ؟ މިހާރު ތިކުދިންނަށް މި ފެންނަނީ މީ ކޮން އަކުރަކުން ފެއްޓޭ އެއްޗެއްތަ؟ އާންޓީ ނަން ކިޔާލީމަ ތިކުދިން އަޑުއަހާލައްޗޭ އިނގޭ. ރަމްލުން. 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 ކޮން އަޑަކުން އެ ފެއްޓުނީ؟ މިއަދު މިކުދިން މި ހޯދާ އަޑުތައް އެއީ. ރާ މި އަކުރުގެ އަޑުން ފެށޭ އެއްޗެހި މި ހޯދަނީ ދޯ؟ އެހެންވީމަ ދެން ބޮޅެއް އަޅާލަނީ އިނގޭ. ރަނގަޅުތަ؟ ދެން މިހާރު މިއޮތީ ކޮން އެއްޗެއް؟ ކޮން އަކުރަކުންބާ ފެށޭނީ؟ ރާ މި އަކުރުންތަ ނޫނީ ޟާދުގެ އަޑުންތަ ފެށޭނީ؟ އަޅެ ހިނގާބަ ދޯ ކިޔާލަން. ޟައު. ޟައު. ކޮން އަޑަކުން މި ފެށުނީ؟ ކޮން އަކުރެއްގެ އަޑަކުން އެ ފެށެނީ؟ ހަމަގައިމުވެސް ރާގެ އަޑަކުންނެއް ނޫން ދޯ؟ އެހެންވީމަ ބޮޅެއް ނާޅާނެ ދޯ؟ ދެން އޮތީ މީ ކޮން އެއްޗެއްބާ؟ މީ ރީޝަތުން. ކޮން އެއްޗެއް މީ؟ ރީޝަތުން. ރީޝަތުން މި ފެއްޓެނީ ކޮން އަކުރެއްގެ އަޑަކުން؟ ރާގެ އަޑުން ދޯ؟ އެހެންވީމަ ރީޝަތުންގަ ބޮޅެއް މި އަޅާލީ އިނގޭ. މީ ކޮން އެއްޗެއްބާ؟ މި ތަސްވީރުން ތިކުދިންނަށް ފެންނަނީ މީހެއް ދޯ؟ ކޮން އަކުރަކުންބާ ފެއްޓޭނީ؟ ތިކުދިންނަށް ހީވަނީ ކޮން އަކުރަކުންހެން ފެއްޓޭނީ؟ އަޅެ ހިނގާބަ ނަން ކިޔާލަން ދޯ؟ ރަޖުލް. އަޑުއަހާލައްޗޭ. ރަޖުލް. ރަޖުލް. ކޮން އަކުރަކުން މި ފެއްޓުނީ؟ ރާގެ އަޑުން ފެށުނީ ދޯ؟ އެހެންވީމަ ބޮޅެއް އަޅާލާނެ އިނގޭ. މީ ކޮން އެއްޗެއްތަ؟ ޟިރުސް. ޟިރުސް. ޟިރުސް މި ފެއްޓެނީ ރާގެ އަޑުންތަ؟ ނޫން ދޯ؟ ޟާދުގެ އަޑުން މި ފެށުނީ. ބޮޅު އަޅާނެތަ؟ ނޫން ދޯ؟ ދެން މިއޮތީ އެންމެ ފަހު ތަސްވީރު. ކޮން އަކުރަކުންބާ ފެށޭނީ؟ ރިޖުލް. ރިޖުލުން. ކޮން އަކުރަކުން މި ފެށެނީ؟ ރިޖުލުން. ބޮޅު އަޅާލަނީ އެހެންވީމަ އިނގޭ. ކުދިން ބުނަނީ ރާއިންނޭ ފެށެނީ، އެހެންވީމަ ބޮޅެއް މި އަޅާލީ. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. މިހާރު އާންޓީ ތައްޔާރުވެގެން މީނީ މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކިޔާލަދޭން އިނގޭ. ތިކުދިންގެ ފިލާވަޅު ފޮތުގަ ތައްޔާރުކޮށްލަދޭނީ މަންމަމެން މިގޮތަށް އިނގޭ. ތިކުދިންގެ މަސައްކަތަކީ މިއަދު މި ދަސްކުރާ ދެ އަކުރުން ފެށޭ ކޮންމެސް ދޭއްޗެއް، ތިކުދިންނަށް ދަސްވި ކޮންމެސް ދޭއްޗެއް ކުރުހާލާފަ، ވަރަށް ރީތިކޮށް ކުލަ ޖައްސާލާފަ ނަން ޖަހާލަން އިނގޭ. ދެން މަންމަމެން ގާތު ބުނެލަންވާނެ މިގޮތަށް ހެޑިންއެއް ލިޔެލަން ފޮތުގަ އިނގޭ. މިހާރު މީނީ ތިކުދިންގެ މަސައްކަތް އިނގޭ. މަންމަމެން ގާތު ބުނެގެން ތިކުދިންގެ ފޮތުގަ މިގޮތަށް ހަތަރު ގޮޅި ކުރުހާލާނެ އިނގޭ. ދެން މަންމަމެން މި ހެޑިން ތިކުދިންގެ ފޮތުގަ ލިޔެ ތައްޔާރު ކޮށްލަން ވާނެ އިނގޭ. ރާ އަދި ޟާދުން ފެށޭ ދޭއްޗެއް ކުރަހާލުމަށްފަހު ކުލަ ޖައްސާލަމާ އިނގޭ. ތިކުދިންގެ މަސައްކަތަކީ އަކުރުން ފެށޭ ދޭއްޗެއް ކުރުހާލާން އިނގޭ. ނަން ޖަހާލާފަ ރީތިކޮށް ކުލަ ޖައްސާލާނެ. އެހެން އޮންނަން ވާނެ ރާ މި އަކުރުން ފެށޭ ދޭއްޗެއް އަދި ޟާދު މި އަކުރުން ފެށޭ ދޭއްޗެއް ކުރެހިފަ އިނގޭ. ތިކުދިންނަށް މިހާރު ވަރަށް ބައިވަރު އެއްޗެހި އާންޓީ ދައްކާލައިފީމެން. އާންޓީ އުއްމީދު ކުރަން ތިކުދިން ހަނދާނުގަ މިއަދުގެ ފިލާވަޅުން ރާ އަދި ޟާ މި އަކުރުން ފެށޭ އެއްޗިހި ދަސްވި ކަމަށް އިނގޭ. އެހެން ހުރިހާ ކުދިން ވެސް ހަނދާން ހުންނާނެ ދޯ ކުރުހާލާއިރުގަ. ދެން އަދި އެއްވާހަކަ އިނގޭ. ފިލާވަޅު ހަދަން ފަށާނީ އަބަދުވެސް އެންމެ މަތިން. ކޮން އެއްޗެއް މި ކުދިން ލިޔަނީ ފޮތުގެ އެންމެ މަތީ ރޮނގުގަ؟ ތާރީހު. ދުވަހުގެ ތާރީހު ލިޔެލަން ވާނެ ފިލާވަޅު ހެދުމުގެ ކުރިން އިނގޭ. އެއްކޮށް ކުލަ ޖައްސާ ރީތިކޮށް ކުރުހާ ނިންމާލާފަ އެންމެ ފަހުން، އެންމެ ފަހު މަސައްކަތަކަށް މި ކުދިން ކޮން އެއްޗެއް ލިޔަނީ ފޮތުގެ އެންމެ ތިރީގަ؟ ވަރަށް ރަނގަޅު. ތިކުދިންގެ ނަން އިނގޭ. ތިކުދިންގެ ނަން ޖަހާފަ ދުވަހުގެ ފިލާވަޅު އެއްކޮށް ނިންމާލަން ވާނެ އިނގޭ. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލާ ގަޑި ޖެހިފަ. ނިންމާލުމުގެ ކުރިން އަދި އެބަޖެހޭ އެއްކަމެއް ކޮށްލަން އިނގޭ. މިއަދު ތިކުދިން ދަސްކުރި ބައެއް ފޮޓޯތަކުގެ ނަންތައް ކިޔާލަން އެބަޖެހޭ އިނގޭ. އެހެންވީމަ އަޅެ ހިނގާބަ ރާ މި އަކުރުން ފެށޭ އެއްޗެއް ކިޔާލަން. ކޮން އެއްޗެއްތަ ރާ އަކުރުން ފެށުނީ؟ ރިސާލަތުން. ވަރަށް ރަނގަޅު. ރިސާލަތުންނަކީ އެއީ ކޮން އެއްޗެއް؟ މެސެޖެއް ގޮތަށް ފެންނަން އިނީ ދޯ މި ކުދިންނަށް ތަސްވީރު ކާޑުގަ. ދެން އެހެމަ ތިކުދިން ބުނެބަލަ، ޟާދު މި އަކުރުން ފެށޭ އެއްޗެއް. ޟިރުސް. ވަރަށް ރަނގަޅު. އެއީ ކޮން އެއްޗެއްތަ؟ ޟިރުސްއަކީ ކޮން އެއްޗެއްތަ؟ ވަރަށް ހުދުހުދު ދަތެއް ފެނުނީ ދޯ؟ އެހެމަ އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކަމުދިޔަ ކަމަށް، އަދި މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ނަގައިދެވުނު ބައިތައް ދަސްވި ކަމަށް އިނގޭ. ދެން އެހެން ދުވަހަކު އަނެއްކާވެސް ތިކުދިންނަށް މުޅިން އާ ފިލާވަޅެއް ނަގައިދޭން އާންޓީ ބައްދަލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.